80號咧已經有70歲㗎啦，佢係而家喺香港唯一一隻航行緊嘅古董嘅帆船，係最老嘅船㗎啦。雖然佢老，但係都要改變。數碼轉型係一個洪流，你70歲嘅老人家，你都可以用手機啦。我哋旅遊業係要需要進步。Coming on the Darkwing is a must-do experience if you're coming to Hong Kong. Even from Australia, when we see images of Hong Kong and the harbour, it's always this traditional boat that's in our mind. 在这么现代化的香港维港两岸，然後搭乘一艘這麼一個古老的帆船，我就感覺很特別。數碼轉型支援先導計劃咧，佢提供咗資金嘅扶持，即係令到佢哋更加大膽咁去嘗試新嘅數碼應用科技啦。數碼轉型支援先導計劃真係可以幫到我哋嘅，喺個現金流上面啦，或者即係當我哋揀嗰時間咧，嗰個 offer 係明碼實價，咁變咗咧，我哋更加容易知道我哋點樣去運用呢個資助。